액션. 안녕하세요. 다이아몬드 호텔에서 권유리 역할을 맡은 윤송아입니다. 저는 호텔의 CEO를 맡았습니다. 젊은 CEO인 것 같죠? 네, 아버지한테 호텔을 물려받아서 관리를 하려고 하는데 굉장히 처음에 벅차하다가 조금씩 자리를 잡아가는 그런 캐릭터인데요. 처음에는 굉장히 맑고 순수하고 좀 어리버리해 보이고 거짓말에도 잘 속는 그런 캐릭터였는데 나중에는 점점 강해져서 악당들과 싸우는 네, 우리 현실 속에서 늘 악당 같은 사람들이 있잖아요. 사람들 착한 가면을 쓰고 있는데 그런 가면을 쓰고 있는 사람이 누구인지 찾아내서 응징하는 그런 캐릭터를 맡았는데 사실 좀 쉽지 않았던 것 같아요. 캐릭터를 연기할 때. 왜냐하면 저는 사실 누군가 굉장히 저를 화나게 하면 바로 질르는 스타일이거든요. 근데 이 친구는 질르지 않아. 티내지 않아요. 마음속에 고이고이 가지고 있다가 하나씩 계획을 세워나가는 형? 그러다가 모든 걸 다 세팅해서 빵! 이런 캐릭터? 어떻게 보면 저보다 더 무서운 캐릭터인 것 같아요. 근데 연기하면서는 정말 가슴이 답답했습니다. 난 언제까지 이렇게 착한 척 해야 되나? 언제까지 참아야 할까? 나 언제까지 착한 척 해야 되나? 하자, 움직이지 마. 네. 다시 거기서만. 나 언제까지? 정말 나 언제까지 이렇게 착한 척 해야 되나? 난 언제까지 참고 참아야 하나? 정말 인내 이러면서 촬영했던 것 같아요. 그래서 중간에 답답해서 끝나고 이 바보야! 뭐 이러면서 혼자 막 한풀이 하면서 내 마지막까지 살펴보시면 막 답답하던 게 마지막에 빵! 굉장히 맑은 소리를 내면서 끝나는 그런 드라마입니다. 너무 스포했나? 이건 제가 성공한다는 뜻? 자, 질문할게요. 극중에서 이제 많은 남자들이 대시를 하는데 네, 기분이 어떠셨나요? 너무 좋았어요. 진짜 우리 드라마는 여성 시청자들에게 있어서 어떤 종합 선물 세트 같은 느낌? 큐트한 스타일, 섹시한 스타일, 지적인 스타일, 연상연하 다 있어서 골고루 모든 남자들의 대시를 다 받아봐서 그것도 굉장히 꽃미남들. 그래서 드라마 속에서 너무 많은 걸 이루면 이제 현실에서 그 운을 뺏긴다라는 말도 있는데 그게 약간 걱정되긴 하지만 어쨌거나 연기하는 순간만큼은 그리고 촬영 현장에서 가장 행복했던 사람이 아닐까 싶어요. 회상이도 너무 좋다. 마음 같아서는 그들을 다 갖고 싶었지만 다 가질 수 없기에 어떻게 됐을지는 끝까지 봐주세요. 누구랑 이어졌을까요? 과연 누가 뿌잉뿌잉하게 될지. 난 다 갖고 싶었는데 아무튼 재밌게 촬영했던 것 같아요. 그 중에 이상형이 있었어요? 빨리빨리 대답합시다 봐. 이상형이 없어. 그러고 보니까 모든 종류의 남자들이 다 있는데 이상형이 없어요. 그럼 그 이외에도 더 많은 종류의 남자들이 있다는 뜻인가? 저는 사실은 이렇게 잘생긴 남자보다는 좀 저를 깊이 이해해주고 좀 따뜻한 감성의 사람을 좋아하는데 우리 드라마에는 물론 그들의 마음도 따뜻하나 굉장히 너무 매력적인 남자들이 많이 나와요. 근데 저는 좀 그런 남자가 남친이면 좀 불안할 것 같습니다. 근데 또 얘기를 나눠보니까 또 의외로 지고지순한 애들도 있는 것 같기는 한데 어쨌거나 외부적인 느낌으로는 약간 그런 스타일은 바람둥이일 수 있는 여자가 너무 많을 것 같은 캐릭들? 너무 튀어요 남자가. 다 너무 통통 튀어요. 매력이 너무 뿜뿜뿜뿜뿜. 그러면은
드라마에서 이 다이아몬드 호텔이라는 드라마를 처음 대본으로 만났을 때 느낌이 어땠는지. 아, 벌써 많이 거슬러져 올라가는 것 같은데, 처음에 딱 접하고 읽었을 때는 가벼운 로코인 줄 알았어요. 그러다 점점 들어가면서 어떤 사건이 나오고 굉장히 딥해지기 시작하는데 그 안에서 많은 이야기들이 있더라고요. 그래서 이렇게 느낌적으로 보면 패스트푸드인 줄 알았는데 진한 곰탕 같은 그런 시나리오였고 여러분들도 좀 가볍게 봤다가 점점 이렇게 빠져들 것 같아요. 저처럼. 기억에 남는 장면은 있다면? 기억에 남는 장면이라 엔딩인데 엔딩을 공개할 수가 없으니까 좀 아쉽고요. 기억에 남는 장면들은 아무래도 촬영 중간중간에 애드립 줬던 거? 우리가 좀 처음에 좀 밝은 분위기의 것들이 좀 있는데 그러다 보니까 애드립을 많이 쓰게 됐어요. 그리고 이제 캐릭터들이 원체 재밌어서 뭐 게이 비서부터 해갖고 그 다음에 시즌 2에는 좀 말이 없는 비서까지 나왔었죠. 그러다 보니까 좀 몸짓발짓 해가면서 호흡 맞추면서 했던 애드립들 기억에 남는 장면이라 잠시만요. 상민 씨를 처음 영접했을 때 네, 너무 이렇게 재밌게 도둑 연기를 해주시고 너무 끼를 잘 부리는 거예요. 그래서 저는 정말 그런 사람인 줄 알았어요. 사람인데 약간 강아지 같은? 이것이 사람인가 강아지인가 뭐 이런 느낌? 그렇게 애교 많은 남자 배우 처음인 것 같아요. 그 머스트비 친구들은 갓김치가 그렇게 인상이 깊었다고 하는데 본인은 그렇게 생각 안 하시는지? 솔직히 연기하면서 약간의 사심이 발동했습니다. 이렇게 제가 상민 씨한테 이렇게 갓김치를 이렇게 올려주고 좀 밥을 먹여주고 하는데 너무 이렇게 예쁜 강아지처럼 애교가 많으니까 밥 먹여주고 싶은 스타일. 그럼 본인은 밥 잘 사주는 예쁜 누나? 그런가요? 연락 기다릴게요. 누나 돈 많아? 아니야. 농담이에요. 자, 이 드라마가 방영되고 난 후에 어떤 반응을 기대를 하시는지? 어떤 반응? 우선은 굉장히 열심히 촬영한 드라마이고 그리고 굉장히 재밌습니다. 보면 볼수록 그리고 끝으로 가면 갈수록 반전에 반전을 거듭하면서 재미가 있으니까 다들 꼭 봐주셨으면 좋겠고 일단 보고 나면 팬이 될 거라고 장담합니다. 그리고 제 캐릭터는 여자들이 많이 공감할 거라고 믿어요. 그래서 저한테도 여자 팬이 좀 생기지 않을까 기대해 보면서 요즘 굉장히 추구하는 여성상인 것 같거든요. 어떻게 보면 유리의 캐릭터는 처음에 유리의 모습은 과거의 어떤 순종적이고 청순하고 조금 단아하고 이런 모습이라면 나중에는 좀 용감해지고 어떤 잔다르크 같은 모습으로 변하는데 저도 조금 그렇게 변하고 싶고요. 잔다르크처럼 시청자 여러분들도 보면서 충분히 공감하실 것 같다. 그렇게 이제 용기 있게 헤쳐나간다. 수많은 남자들이 있지만 드라마 안에서 너무 매력적인 남자들이 정말 널려 있다 라고 말할 정도로 있지만 그 안에서 가장 중요한 것이 무엇인지 생각하고 자신을 사랑하게 만드는 그런 법을 알려주는 드라마인 것 같아요. 그러면서 또 가족의 애와 또 여러 가지 것들을 배울 수 있는 정말 돛닦는 마음으로 이번에 촬영을 했는데 여러분들도 많은 깨달음이 있지 않을까. 그리고 제가 좀 공감 가는 캐릭터로서 여성 팬이 많이 생겼으면 좋겠습니다. 이렇게 얘기하면 남성 팬이 많은 것처럼 보이나? 끝으로 네.